ว้าว เสร็จสรรพเรียบร้อยเนาะ ปาด ว้าว ว้าว ขอบคุณทีมงานนะครับ ขอให้ดี ขอให้ดี ลงตัวทุกอย่างเลยเนาะ สุดยอดครับ เสื้อนี้ ฮะ เก็บไว้จังใด เอ้า เก็บไว้ที่ผมบอก เอาก็ซื้อให้ไว้แฮงเลยแม่ โอ้ย เสื้ออีกตัวนึงเป็น ครับ สั้นๆ เท่ๆ นะ แบบ ครับ แจ็คเก็ตเท่ๆ เอ้ย ออกคอนเสิร์ตตัวเนาะ แม่น 27 นี่บ่ เท่ๆ แม่นๆ ของขวัญครับ นี่คือของขวัญปีใหม่ครับ จากบอสโจ ครับ ครับ นี่อีกตัวนึง ครับ สั่งไปสองตัว แล้วเพิ่นว่าทันตัวนึง ครับ โอ้ เท่เลยครับ เอาละ เจ้า เจ้าเลย เอ็มวี อย่านั่นเด้อ เดี๋ยวเพิ่นสิซื้อให้เด้อครับเด้อ ให้ผมใส่ก่อนเด้อ ใส่มันเด้อ ครับ เอาแม่ถ่ายรูปบ่ครับ มา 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 เดี๋ยวยังสัมผัสแล้ว ครับ เนี่ย ตอนนี้ทีมงานกำลังเก็บกล่องเก็บหยังครับ นี่ทีมงานน้ำเพชรสตูดิโอครับ เนี่ย ยังวะ หิวข้าวแล้วอ้าย เขาเตรียมไปพุ่นนิดหน่อยบ่ ไปกินอยู่พุ่น ไป เฮ็ดงานเดี๋ยวหิวข้าวเลย แม่นแม่น ไป เดี๋ยวหนู นี่ เก็บข้าวเดี๋ยว ขอบคุณเจ้าของสถานที่ด้วยนะครับ เดี๋ยวหนูไปเก็บของช่วยมันก่อน ถ่ายเบิดมื้อเลยครับนี่ ขอบคุณเจ้าของเฮือนเด้อ อยู่บ้านหนองตาโฮมครับ ตำบลขี้เหล็ก บ้านพญาคำผาน อำเภออาจสามารถครับ จังหวัดร้อยเอ็ด ปาเฮาไปกินข้าวบัดนี้มันสิค่ำ ปาคุณแม่เด้อเนาะ อยู่ของเฮือนหลังนั่นเนาะ ไป คุณนาย ขอบคุณคุณแม่เพชรครับ ให้ความสะดวก แม่เพชร แม่น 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 โอ้ คุณแม่เรามาบอกตะเว็นพู้นแหล้ว โอ้ สุดยอด สุดยอด ไป 25 นะครับเนาะ แม่นบ่ เพลงเฮาสิออนแอร์เนาะ แม่น แม่น 25 เอา พี่แมนครับ ครับ ฝากแฟนๆ พี่น้องเป็นกำลังใจเด้อ วันที่ 25 นะครับ มื้อนี้ถ่ายเอ็มวี ถ่ายลายซิงค์แล้วแล้ว ถ่ายลายเส้นก็แล้วแล้วนะครับ ครับ ทั้งบอสโจ ทั้งทุกคนร่วมเล่นเอ็มวีเนาะ ว่าสิเป็นน้องอุ๋งอิ๋งนำบ่ครับ แม่นครับ นะครับ หลายคน ในเงิน พร้อมน้องเบียร์ แม่นครับ แล้วก็ พร้อมกับบิวบอง บิวบองนะครับ แม่นครับ บอสโจก็อยู่ในหั้นละ อ่ะ แม่นครับ เล่นบทหยังก็ถ่าเบิ่งเอา แม่นครับ ครับ ฝากพี่น้องเป็นกำลังใจครับ วันที่ 25 สิฮอดนี่เนาะ 25 ครับ เพลงเฮาสิ มกราคม 2567 นี้ 9 โมงเช้า ครับ ที่ยูทูบช่องสาวน้อยลำเพลินอินดี้เรคคอร์ด ครับผม พี่น้องเข้าไปฟังได้เลยครับ แล้วก็นะครับ กับเพลงยืนหนึ่ง เอ้ย ไม่ใช่ แม่น แม่น กับแม่นเบิดแล้วล่ะ เออ เออ คนเมาก็มีหัวใจ อันนี้คือเพลงนี้คือคนเมาก็มีหัวใจ เออ คนเมาก็มีหัวใจครับ ครับ แม่นครับ โอ้ย แม่นรอนมขึ้นบักหลายเลยครับนี่ โอ้ย แม่น สุดยอดเลยครับ ครับ ขอบคุณเพิ่น นี่ ช่างแต่งหน้าครับ ดนตรีอาจารย์จินนี่ โอ้ อาจารย์จินนี่ครับ ครับ พร้อมด้วยเพลงกับคุณ อาจารย์นิกเซเล นิกเซเลปี้นะครับ ครับ พุ่นล่ะ ไฟหมอลำเฮา วืบวับวืบวับอยู่พุ่นน่ะ ทีมงานเฮาเล่นอยู่นี่เนาะ ให้ไกลเนาะ แม่นครับ นี่เนาะ นี่ ฝากแฟนๆ พี่น้องครับ ผู้อยู่ใกล้ๆ ก็มาให้กำลังใจทีมงานสาวน้อย บ้านหนอง นะครับ ตาโฮม ปาเฮาสิไปกินข้าวก่อน กินข้าวก่อน บัดนี้ไปพ้อกันบนเวทีอยู่นวนครวันที่ 27 เออ 27 ครับ เปิดซิงเกิลแรกเลย ครับ 27 ปล่อยเพลงวันที่ 25 นะครับ ครับ ครับ ปล่อยเพลง 25 แล้ววันที่ 27 ครับ บัดนี้ โอ้ ก็สิบ่หนึ่งมาแรงอยู่บ่ กำลังใจเอฟซีสาวน้อย ผมเอาเสื้อไปเก็บกันเด้อ แม่น แม่น อ้าย ครับผม ครับผม เอาฝากแฟนๆ สาวน้อยเพชรบ้านแพงครับ เอา เฮาสิเข้าพ้อกันกินบ่ล่ะ ฮะ เขาเคยไปเอาหลังเวทีไหม ผู้ใดไปเอาหลังเวทีมาซะแล้ว เออ แม่น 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 แม่บ่ยากดอก เดี๋ยวต่อไปเข้าหลังเวที ไปเอาเข้ามาแต่หลังเวที บ่ยาก หลายอยู่ ไป มีผู้ใดไปส่งบ่ มาหา ไปเอา แม่น แม่น เอาถุง เอากล่องเข้าไปจกเอา เอายัง ให้ผู้พาไป ฮะ มันสิถืกเส้นทางบ่ เข้าไปได้เนาะ ไปนี่ ไปนี่ ไปเนี่ย ตรงไปนี่ก็ฮอด ไปนี่เลี้ยวขวา แล้วไปเลี้ยวซ้าย ไปให้เราไม่หมู่ไปเด้ เดี๋ยวเพื่อที่เป็นหมู่เรา ไปนี่ครับ ไป ดีอยู่เนี่ย ขี่มอไซค์ไปจอดเบิ่งงาน กุญแจแม่ ตัวนั่นแหละครับ เอานี่แหละครับ ผมบอกครับ ฝากชีวิตเลยครับ ได้ขับแกบ่ 8 ปีได้ขับมอไซค์แกบ่ มื้อนั้น ยังว่าขับรถไปบิณฑบาต มื้อนั้นพอโดนกับบ่กล้าให้ขับนะครับ แม่เอากล้องเขานำ โอ้ย ว่าสิไปหาถุงอีก อยู่ไสอันนี้ เออ นี่ แล้วมีอยู่สองกล่องนี่เนี่ย มาโลดนี่ ชั่วสิเบิดกันกิน สิบ่ได้รบกวน แต่รบกวนคุณแม่เท่านี้ก็คักแล้ว ติดไวไฟไปเถอะเบิ่งอุ๋งอิ๋งไปเถอะเบิ่งสาวน้อยคนนั้น ฮะ ติดไวไฟไป ป้า เนี่ยได้ใช้ไวไฟแล้วเนี่ย ได้อัพคลิปอัพหยังอยู่นี่ เลี้ยงพร้อมจวดๆ เลย หมายถึงว่าแม่คือติดไวไฟเพื่อสิเบิ่งอุ๋งอิ๋งเบิ่งสาวน้อย ไฟเบิ่งสาวน้อย มักตัว มักอุ๋งอิ๋งตั้งแต่ไปสมัครกับพ่อโจพุ่นเด้ โอ้ ติดไวไฟเพื่ออุ๋งอิ๋งโดยตรง แม่น ทำสิ่งนี้เพื่ออุ๋งอิ๋งโดยตรง ป้า เออ ไป เอาขวดโค้กมันยังใส่ เอาโค้ก ขวดโค้กหน่อยมันเย็นๆ ครับ ครับ มานั่งนี่ เฮ้ย คิดฮอดสมัยเป็นบ่าวเนาะ ตั้งแต่เป็นบ่าวเป็นสาวขึ้นไหม มา ลุก เร็วๆ อุ้ย เนาะ เพื่อน บ่ได้ใจซะเนาะ เมียเลยเนาะ เอาแม่นอีกซะบ่เนาะ แม่กุญแจอยู่ไสล่ะแม่ เป็นแต่หัวแตกเนาะแม่บีเนาะ นะ บ่ได้กินหลายมื้อแล้ว ไปคอมเมนต์ได้ คลิปพ่อโจไหม คลิปเป็นสาวใครก็จีน พ่อตายเนี่ยพะนะ ไอ้ที่นะ อุ๋งอิ๋งก็เปิดเห็นพอดีเมื่อกี้เนี่ย เอาอีก เอาอีก มันหลายคนอยู่ นี่ครับ เดี๋ยวเราไปโจกเอาของล้างห้างกัน เอาไว้ให้ดีเด้อ แม่ มันจะ 25 แชร์ใส่กันเด้อแม่เด้อ ติดไวไฟแม่พี่แม่น เพื่อเบิ่งสาวน้อยโดยตรงพะนะ แม่น สุดยอด โอ้ เหรอ ผมมาแต่ตอนเช้า เขาเจ้ามาถ่ายรูปแม่นหน่อยคนเด้ แต่บึมบึมบึมมา เดี๋ยวอยากแล้ว เดี๋ยวนี่คิดอยากกินแล้วนี่ เจ๊กสาวแล้ว มีหยังกินบ่ล่ะ ผมอ้อมไก่ไปแล้ว เอ้า ซื้อไก่บ้านมาสี่ตัวเห็นไหม ฮะ โอ้ย บ่ยากหรอก หลังหันหลาย แม่น ขอบคุณสถานที่ด้วยแม่เด้อ บ่ได้เดือดร้อนดอก แต่มารบกวนเท่านี้ก็คักแล้ว ใช่ว่า เอา บอกกับแม่น แม่นดู บอกกับแม่น โอ้ สวัสดีครับ สวัสดีครับ วันที่ 25 เด้อ แชร์ซอยเด้อ รบกวนสถานที่ด้วยครับเด้อ มื้อนี้เด้อ แล้วมักหลอกเพลง มักหลอกเพลงแม่นอยู่ว่า ครับ ครับ มักเนี่ย โอ้ ฝากเพลงใหม่นะครับ คนเมาก็มีหัวใจ เออ วันที่ 25 นี่เด้อครับเด้อ ครับผม ครับ คนเมาก็มีหัวใจ วันที่ 25 นี่ล่ะ ออนแอร์ ครับ ครับผม ครับ คนยังเห็นเขายังรอเนาะ อยู่บ้าน ขอบคุณครับแม่ครับ ครับ ฝากพี่น้องนำนะครับ อย่าลืม จะได้แห่งเฒ่าแห่งรอมานี่ อันไหน รอก็ทุกเทื่อพ้อกันได้แนวอีหลี ตั้งแต่คบกันมามีมื้อนี้ล่ะรอบักคักเลย ทรงผมพร้อม ทั้งยังมันพอดี มันลงตัวพอดีเลย คนมันสิจมูกเนาะ นี่ยังว่าอยู่สงสัยราศีออร่ามันมาเองด้วย โอ้ย เห็นจมูกลูกเขาแน่ บอสโจ นั่นแล้ว ครับ เห็นจมูกเขา ราศีออร่ามันมาจับเลยเด้นี่แม่ อีหลีเด้พี่น้อง มึงแต่ในกล้องตัวนี้ตัวจริงรอออร่าแบบ โอ้ย สิบ่ดังก็อีว่า กลับขึ้นมาดัง กลับขึ้นมารอแต่ว่า วันนี้แม่ โอ้ย กลับมาดังนำเขาเนี่ยครับ คนเมาก็มีหัวใจเนาะ เอาฝากพี่น้องครับ มาแย่งซอยกัน แย่งเด้อพี่น้องเด้อ ครับ ครับ อย่าถิ่มอย่าป๋าเด้อ ได้เดี๋ยวนี้ขนาดนั้น ดูแลกันต่อไปครับ ฝากให้ติดหนึ่งมาแรงนำเขาแน่เด้อ เนาะ เนาะ อันดับแรกคือหนึ่งมาแรงก่อน ครับ อันดับแรก พอได้ไปเบิกทาง หนึ่งมาแรงคือมันในประเทศเนี่ยเนาะ ฮะ โอ้เหรอ เออ นี่ฝากไว้ ได้ เราถามหา แม่น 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 หลงซะแล้ว หลงซะแล้ว หนึ่งมาแรงนี่กับหนึ่งมาแรงมันธรรมดาเนาะ หนึ่งมาแรงก็หนึ่งมาแรงในประเทศไทยเนาะ หนึ่งมาแรงคือใบเบิกทาง ใบเบิกทาง แม่น ใบเบิกทางเพื่อจะแบบว่าเป็นการันตีว่า โอ้ พี่แมนกลับมาแล้วนะ ครับ เมื่อกี้เขาก็หนึ่งมาแรงบ่เมื่อกี้นี่ ยืนหนึ่ง ยืนหนึ่ง หนึ่งมาแรงครับ โอ้ อันดับหนึ่งตั้งหลายมื้อ เออ อันนั้นก็เฮ็ดให้ใจกระชุ่มกระชวยขึ้นมาหลายเด้ อันนี้เป็นเพลงใหม่เนาะ บัดนี้เป็นเพลงของอ้ายโดยตรงเลยบัดนี้ เป็นเพลงใหม่ของแมนนะครับ แล้วก็ฝากแน่พี่น้อง ฝากให้เป็นหนึ่งมาแรง แล้วก็เป็นเพลงที่ติดหู เป็นเพลงที่ มหาชนไหม เป็นเพลงที่พี่น้องชื่นชอบครับ ต่อไป เพื่อสิได้ พี่น้องสิบ่ลืมไงเนาะ เฮาสิได้มีกำลังใจเฮ็ดงานต่อไปครับ อันนี้คือเพลงแรกเป็นเพลงใหม่ของแมนที่อยู่ในสาวน้อยลำเพลินอินดี้เรคคอร์ดนะครับ แล้วก็อีกวางแผนอยู่อีกสองเพลงเนาะ แม่นบ่ครับ ที่จะลั่นต่อไป แต่ก็มีให้พี่น้องรอติดตามเบิ่งนะครับ ก็สิมีหมอลำอยู่ดอก ผู้ใดมักหมอลำในแนวสไตล์หมอลำจั่งใดก็บ่ถิ่มครับ เพราะว่าเฮาเกิดมากับสิ่งนี้ เฮาก็ต้องเฮ็ดให้พี่น้องได้ฟัง คือแนวหมอลำครับ 25 ครับพี่น้อง 25 คนเมาก็มีหัวใจครับ มื้อนี้ทีมงานเล่นอยู่ที่อำเภออาจสามารถ แม่นครับ อากาศเริ่มเย็นครับ ตอนนี้เริ่มเย็น ได้ยินข่าวว่าแถวนี้เป็นบ้านพีรวรรณ จันทร์เพ็ญเด้ เอาบ่ ก่อนผมมาเพิ่นโทรหาผมอยู่ โทรหาผม แม่น เพิ่นโทรหาผมอยู่ มาเล่นบ้านเอื้อยบ่ ซั่นว่า อ๋อ เออ ผมก็เลยบอกว่าผมมาถ่ายเอ็มวีว่าซั่น เอาเอิ้นละเอียดแล้วมากินข้าว ผมว่าเดี๋ยวผมสิเอิ้น โทรหา นั่นเดี๋ยวโดนๆ พ้อกันเนาะ โทรหาเราก่อน โทรหา โอ้ย อยู่กรุงไทยนำกันเนาะตะกี้เนาะ แม่นครับ แม่น พ่อใหญ่สาธิต ทองจันทร์ เดือนเพ็ญ อำนวยพร กรุงไทยนี่แม่นบ่ ช่วงหนึ่ง พี่น้อยเดือนเพ็ญครับ แม่น ก่อนจะอาร์สยามอะ ครับ แม่นมะ นีวรรณ สาธิต ทองจันทร์ สาธิต ทองจันทร์ เอ พจนา เอ พจน์ กรุงไทย โอ้ น้องดวงอาลี ชาญชัย จาตุรงค์ครับ เขากรุงไทยเบิด กรุงไทยเบิดครับ ลูกหม้อของพ่อคำเกิง ทองจันทร์ครับ ครับ เอามื้ออื่นครับ พ้อกันบัดนี้ มื้ออื่นอยู่ไสครับนี่ บอสโจ มื้ออื่นอยู่เขาสวนกวางครับ พี่น้องเขาสวนกวางเป็นกำลังใจ ทั้งอุดรเนาะ โอ้ย ไก่ย่างแซ่บจะเด้ เขาสวนกวาง เอาฝากพี่น้องวันที่ 25 นะครับ แล้วก็เข้ากลุ่มนำครับ เข้ากลุ่มเริ่ม 26 เข้ากลุ่มเก้ามื้อ ครับ เหมาไปเลย 900 บาท แล้วก็ศิลปินเปิดปฐมฤกษ์ซิงเกิลแรก คนมากคนหัวใจเฮานี่ละ ครับ ครับ วันที่ 27 พ้อกันอยู่นวนคร โอ้ พี่น้องชาวนวะ โอ้ มื้อนั้นเราไปได้เนาะ เปิดตัวเลยครับ เปิดตัวเลยครับ โอเคครับ ขอบคุณทุกกำลังใจกันแล้วกัน พ้อกันนวนคร ครับผม พี่แม่นบนเวทีสาวน้อยครับ ครับ